介许多个红帕，桃园里女儿家相中了谁，就把随身红帕送给谁。 芝兰18年来，一共用了300多帕，今日只剩一件白帕夹衣。白帕夹衣。 哎呀，芝兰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 ，你在做什么？ 你在缝夹衣。 你已经嫁给苦良了。 怎么能再嫁呢？ 我…… 苦良是个老实人。 苦良对你好着呢。 你为什么要离开他？ 他会伤心的。 苦大哥呢？我看到他到桃源洞去了。 桃源洞？ 他去洞里做什么？ 不会就去童军吧？ 不会，去喝洞里水吧。 喝了是要生病的。 洞里水？芝兰， 芝兰，哎呀，他哭了。 他在翻故事。 他在看什么？ 故事里有个传说。 传说？ 说是喝了洞里水。 洞里水？喝了洞里水会怎么样？ 喝了洞里水到底怎么样？ 莫非郎君就是大哥，大哥就是郎君？ 芝兰，芝兰，芝兰，他披着白帕夹衣 到洞里去了。是谁？我究竟是谁？究竟是谁？是谁？是谁？恨把婚姻革。他千辛万苦要离我，又千方百计要将我，爱的恨的弃的求的，爱的恨的弃的求的，都是我，为什么？叫声多寂寞。从今后，用尽这亲亲我的孩子活动，在这步一转成亲的心中，心心痛，心心痛，心心痛。怕是我因真只可辜负的血肉，百步一子兰，轰轰烈烈，天作何功不离不成不离不。成不离。你已经大伤元气，不要讲难哉，连得阿毛都话不全了。画了一半像童军，一半还是你苦了。 我们已经尽力了。 今天是你的大喜日子， 也是你丧命之夜。你要保重啊，保重啊， 保重啊， 保重啊。子兰，我酿了一坛甜酒，你我二人同饮一瓢，可好？ 好。 子兰可知，这是什么酒？ 甜酒。 听老人说，这叫合卺酒。这二瓢，原是一个袍哥分配二人。饮了这瓢酒，你我二人便连为一体了。 喝了这瓢酒，你我就真的是夫妻了。 真的是夫妻了。干！ 五郎。 芷兰，这第二瓢酒，为夫的敬你。芷兰可知，这又是什么酒？ 合卺酒。 这叫离别酒。一个抱瓜，一分为二，你就是你，我就是我。饮了这瓢酒，你我忘记过去，从头开始。干！芷兰，你不欢喜吗？ 我欢喜。 芷兰欢喜，我也欢喜。可谅娶你，你不欢喜；我娶你，你就欢喜。芷兰欢喜嫁给我，芷兰欢喜嫁给我了。五郎，让我再好好记得提亲那晚，我给你唱的歌吗？我不记得了，你唱给我听，好吗？君，这第三瓢酒，自然敬你。我可知这是什么酒？此乃交颈酒，你我交颈而饮，终身相随。 芝兰她怎么了？ 莫不是被东君看上，归了王了？ 芝兰到哪里去了？ 莫不是去做了杜夫人了？那东君是谁呢？ 哎，你们说，芝兰口里念的，眼里见的，一门心思要嫁的那个东君，到底是谁呢？